เจริญพรเด้อนะ ญาติโยมทุกคนทุกท่านเนาะ ท้ายเสาร์วันที่ 1 ตุลาคม 2566 ขึ้นเดือนใหม่ละ เริ่มต้นนะ เข้ากรรมฐานกัน เป็นปกติสำหรับผู้อยู่วัด สำหรับผู้สนใจในการภาวนาล่ะ มันก็มาเฮ็ดกิจกรรมไป เป็นการปรุงแต่งนะ ให้เกิดสตินะ เป็นตัวซอย เป็นอุบายในการซอยให้เฮามีสตินะ ให้มันมีที่ตั้ง ให้มันมีฐานที่มั่นคง ฐานก็คือสตินั่นล่ะ ให้มันมีสติ นั่นเลยต้องอาศัยอุบาย อาศัยกิจกรรมเข้ากรรมฐานเป็นอุบายในการให้มีสติ มันไม่ได้แม่นว่ามาเฮ็ด นั่นก็เป็นทุกข์ นั่นล่ะ มันบ่เข้าใจ มันก็ละทุกข์ มันก็ละยึดในอุบายนี้ นั้นอุบายต่างๆ ข้อบัญญัติศีลพจน์ต่างๆ เป็นแค่ตัวซอยให้เฮามีสติในการพิจารณาธรรม ในการละกิเลสเนี่ย ในการเห็นความจริง เห็นปรากฏการณ์ต่างๆ บ่เที่ยง นั่นล่ะ เป็นทุกข์ เป็นอนัตตา เนี่ย เพิ่นให้มีการพิจารณาแบบนี้ คือการระลึกรู้ธรรมชาติของสิ่งปรากฏ โดยเฉพาะธรรมชาติของใจ ที่มันหลงว่าเป็นเฮานี่แหละ นี่แหละ ธรรมชาติตัวนี้แหละคือเหตุทุกข์ มหาเหตุ มหาทุกข์ มันคือมหาใจนี่แหละ มันไม่ได้อยู่หม่องอื่น เห็นบ่ กรรมฐานการงานของจิตใจ อันนั้นเฮาก็ต้องมาหันมาเบิ่งใจเจ้าของ พิจารณาใจ พุทธเจ้าเพิ่นจั่งว่าใจนี่แหละเป็นใหญ่ ใจเป็นใหญ่ทุกสิ่งทุกอย่าง อิหยังสำเร็จได้ด้วยใจ มันมีใจนี่แหละเป็นผู้บงการ ใจบงการเนี่ย มันสิเฮ็ดหยังมันบงการ เห็นบ่ มันสิฮ้ายมันก็ ใจมันบงการให้เว้าให้ด่า บงการไปในทางกิเลสนะ เว้าแนวไม่ดี เว้าแนวที่เฮ็ดให้เจ้าของนี่แหละได้เสพนะ เนี่ย อำนาจของกิเลส ถ้าใจหันมาทางธรรม มันก็สิบงการไปในทางธรรม ไปในการที่จะพิจารณาธรรมนั่นล่ะ มันสิเห็นเหตุของทุกข์ นั่นแหละก็ต้องอาศัยความเข้าใจในการปฏิบัติธรรมนั่นน่ะ อาศัยอุบายเป็นตัวซอย บางคนก็ไม่ได้อาศัยตัวซอยหยัง เพราะมันมีสติอยู่ตลอด เพราะว่าซอยก็คือมีเพียร มีความเพียร ที่เฮาพยายามสร้างอุบายก็คือมาหาใจเจ้าของให้มันมีความชำนาญ ความมีสติอยู่ตลอดเวลา เมื่อมันมีสติตลอดเวลา มันก็คือการเข้ากรรมฐานอยู่ตลอดเวลา การเข้ากรรมฐานก็คือการมาเบิ่งใจเจ้าของ งานของใจเจ้าของอยู่ตลอดเวลาล่ะ มีสติล่ะ มันก็เลยต้องอุบายต่างๆ มาให้กระตุ้นให้มีสติในการพิจารณาธรรม สติในปัฏฐานธรรม มันสติแบบโลกเขา สติแบบโลก ฮู้ก็ระลึกรู้คือกัน แต่ฮู้แบบหลง สติทางโลก เป็นมิจฉาสติ สติลึกๆ ขึ้นมาแล้วก็ว่า โอ้ย มีความสุขกับอันนั้น มีความทุกข์กับอันนี้นะ มันก็รู้คือกัน เห็นบ่ รู้ว่ากูมีความสุข รู้ว่ากูมีความทุกข์ สติในธรรมก็มันระลึกรู้เพื่อที่บ่มีกูสุขกูทุกข์ มันก็มีสติคือกันนั่นแหละ แต่ใช้สติบ่เป็น เห็นบ่ ใช้ไปในทางผิด เป็นมิจฉาสติ สมาธิก็ใช้ในทางผิด มีสมาธิก็ โอ้ย เอาไป เอาอวดฤทธิ์อวดเดช เอาไปว่าหลงก็มี ว่าเจ้าของเนี่ยได้สมาธิ คือว่ามันระงับแค่การปรุงแต่งชั่วคราวนั่นล่ะ สมาธิเนี่ยไม่ได้เอามาใช้เพื่อพิจารณาธรรมเนี่ย ปัญญามันนี่คือกัน ปัญญารอบรู้ในกองสังขารนี่ครับ ปัญญาที่เกิดประโยชน์ได้ก็ต้องเอามาพิจารณา เอามาใส่ตั๊วเนาะ นี่แหละ ดังนั้นในพุทธศาสนาเพิ่นมีเครื่องมือให้เฮาใช้ เฮาก็มาเอามาใช้ให้เกิดประโยชน์ เพราะว่าจุดมุ่งหมายอันเดียวกันหมด แต่ว่าใช้เครื่องมือนะ เฮาสิใช้ให้เกิดประโยชน์บ่ อาวุธต่างๆ ในพุทธศาสนา ใช้ให้มันไปสู่จุดมุ่งหมาย เพื่อให้ได้รับชัยชนะที่กันทุกคนนั่นแหละ เห็นบ่ เฮ็ดคือเฮ็ดเนี่ย อาวุธนี่แตกต่างกัน การปฏิบัติแตกต่างกัน แต่ชัยชนะอันเดียวกัน คือดับกิเลส จุดมุ่งหมายอันเดียวกันในพุทธศาสนา ไปหม่องเดียวกันหมด แม่น้ำก็ไหลไปหม่องเดียวกัน คือมหาสมุทร ไหลไปรวมอยู่หั่นหมดล่ะ วิมุตติรส ธรรมอันแท้จริงพุทธเจ้าก็คือความพ้นทุกข์คือกัน แต่การเดินทาง การปฏิบัติไปสู่จุดหมาย มันก็มีการเดินทางที่แตกต่างกัน บางคนก็ย่าง บางคนก็ขี่รถ มอเตอร์ไซค์ จักรยาน เครื่องบิน ก็แล้วแต่กำลังของไผมัน ปัญญาของไผมัน เห็นว่าทุกคนก็มุ่งหมาย จุดมุ่งหมาย ไปฮอดจุดหมายนั้น นั่นแหละ ให้เฮาเข้าใจจุดหมาย ความพ้นทุกข์ นั้นกรรมฐานเป็นสิ่งสำคัญ ผู้ภาวนา ผู้เข้าใจคำสอนพระพุทธเจ้า เพิ่นสิมาเน้นเรื่องของการฝึกจิตฝึกใจเพื่อความพ้นทุกข์ ทรัพย์สมบัติในโลก ทรัพย์ภายนอก ก็แค่อาศัยชั่วคราวหั่นแหละ มันบ่ได้มีความสำคัญอีหยังได้ต่อไปอนาคต ประโยชน์ทั้งชาตินี้ชาติหน้าน่ะ มันได้แค่ประโยชน์ในชาตินี้ ว่าทรัพย์สมบัติ แต่เอามาใช้ให้เกิดประโยชน์ในชาติหน้าก็ได้ เอามาทาน เอามาแปลเป็นประโยชน์ นี่แหละ ถ้ามันมีปัญญาแล้วก็จั่งว่าล่ะ มันก็รู้จักใช้เป็นประโยชน์ได้ ถ้าว่าเข้าใจ แม้แต่ว่าคำสอนพุทธเจ้าเอามาใช้ให้เกิดประโยชน์ก็ได้ เห็นบ่ เอามาใช้ให้เจ้าของเป็นเปรตก็ได้ เอามาวัดนี่ก็ได้ เอามาเฮ็ดให้เจ้าของตกนรกก็ได้ ทั้งที่เป็นสิ่งดี แต่ใช้บ่เป็น ก็เลยเกิดโทษ เห็นบ่ มาอยู่วัด บ่ฮู้จักวัด เนี่ย ก็เป็นเปรตได้สมภาร นี่เห็นบ่ พระคือเป็นเปรตซะ มันเป็นย้อนหยังซะ โอ้ ก็เพิ่นใช้ซื่อในวัดบ่เป็น ซื่อคำสอนพุทธเจ้าว่า เฮ็ดโสมันเป็นตกนรกเป็นเปรตเด้อ เอาของในวัดไปใช้มันเป็นเปรตเด้อ นะ ใช้บ่เป็น มีแต่อย่าได้อย่ามีอย่าเป็น เอาไปแบบมาพิจารณา ว่าเป็นของสงฆ์ของที่ว่าเอามาทำประโยชน์ ผู้ที่มีเขาศรัทธาในบุญกุศลเขาถวายมา เอาไปใช้ทางผิด ก็เป็นเปรตนะ นี่แหละ ใช้ซื่อบ่เข้าใจคำสอนพระพุทธเจ้าเพิ่น มันลักษณะของใจอะนะ ลักษณะของกิเลสที่หิว มันเห็นว่า โอ้ อยากได้อันนี้ก็หยิบเอา หยิบเอานะ อันหิวเปรตเนี่ย ลักษณะนี้แหละ เนี่ย เพิ่นชี้เข้ามาในใจ เห็นบ่ ให้เห็นกิเลส อันนั้นถ้าเฮารู้จักคำว่ากิเลส รู้จักคำว่ามันเฮ็ดให้เฮาทุกข์ เฮาก็สิจะสนใจในการพิจารณาธรรม ทำลายกิเลส คือความโลภ ความหลง ความโกรธนี่แหละ เนี่ย ด้วยการมาเข้ากรรมฐานเจริญสติ รู้ทันกิเลสในใจเจ้าของ โอ้ มันจะได้อันนี้ มันจะหายคนนั้น มันจะหลงอันนี้ จะมีความสุขกับอันนี้ โอ้ เรื่องของกิเลส เนี่ย เมื่อมีสติ มีกรรมฐานในใจ มันก็สามารถที่จะยับยั้งหยุดความคิดปรุงแต่งที่จะก่อให้เกิดตัวกิเลสขึ้นมาได้ ตัวสกปรกนั่นล่ะ ตัวกิเลสน่ะ ตัวโง่ ตัวเหม็นน่ะ นั่นล่ะ ใจเหม็น ใจสกปรก เฮาไปประคบประหงมมันอยู่ สูนโมโหขึ้นมา มันเหม็น เพ้อเห็น เพ้อกะย้าน ความโกรธขึ้นมา เพ้อมีย้าน เนอะ เห็นหน้าบูดมา หน้าสูนโมโหมาแต่ไกล เพ้อกะแล่นหนี หมามันยังแล่นหนี เพ้อละมีย้าน เนี่ย มันก็เหม็นตั๊ว มันจั่งบ่อยากเข้าจอเอาใจ เจ้าของบ่มีเห็นเด้ เห็นบ่ ว่าเจ้าของสูญหายขึ้นมา อย่าได้อย่าโลภในนี้ก็บ่ฮู้ได้ว่าเจ้าของหิว โอ้ กูเอาอันนี้ กูเอาอันนี้ นั่น เห็นบ่ ลักษณะเปรตนี่มันสิเยอะ เอามาเป็นของเจ้าของ มันหิว มีเอามาพอดี หล่อเลี้ยงร่างกาย ให้อยู่ได้ซื่อๆ กินหยังก็กินไป เอาไปหยังหลาย นี่มันบ่ แบ่งปันกันเพื่อบ่มี เนี่ย พอกินอยู่บ่เจ้า เอามาเอาไปกิน เนี่ย โลก มีการเผื่อแผ่แบ่งปันกัน มันก็อยู่กันอย่างสงบ เพราะมีธรรมะในใจ แต่ละคน แต่ละคนก็ อันนี้ไอ้น้องพี่น้องเดียว บ่มีธรรมะ มันก็มีแต่สิยื้อแย่งที่ดอที่ดินกันของกูแหละ แล้วแต่ไปยืมเสียมจก ยืมอีหยังเขาก็ มึงเอามาคืนกูเด้อ เขาว่า กูบ่ให้ยืม เสิงไว้ก็มี ย้านเขามายืม บางคนนะ ลักษณะหวงแหน ยึดมั่นของตน ลักษณะกิเลส มันเป็นไปด้วยความทุกข์ เห็นอยู่บ่ เป็นไปด้วยความทุกข์นะ นี่แหละ บ่ศึกษาก็บ่เห็น ตาบอด คือว่าหั่นล่ะ พุทธเจ้ามาชี้บ่ ชำแหละกิเลส หน้าตาของกิเลสมันเป็นแนวนี้ เข้ามาเบิ่งแล้วแม่ ในตัวในใจเจ้าของนี่ นี่ละตัวกิเลสนั่น ตัวให้เสพสิ่งปรากฏ กูพอใจ กูบ่พอใจเนี่ย มีสติเบิ่งมัน ทำลายอวิชชาความโง่มันแหละบัดนี้ โอ้ เนี่ย มันอยู่ในตัวกูนี่เนาะ เบิ่งแต่ข้างนอกว่านั้น เฮ็ดถืกใจ มีถืกใจก็ไปเว้าเขา เอ๊ะ ธรรมะของพระพุทธเจ้า เฮามาเรียนรู้เพื่อมาสอนเจ้าของ หลักธรรมวินัยต่างๆ มันมาเข้าใจนะ เพื่อสิเฮ็ดตาม มีเฮ็ดก็แล้วแต่ จัดระเบียบได้ก็จัดไป บ่เดียวไป ครูบาอาจารย์พาเฮ็ดก็บ่ส่งเสริมให้เฮาเห็นกิเลสเจ้าของนั่นก็ละ จัดกิจกรรมข้อวัตรปฏิบัติต่างๆ ขึ้นมานะ มันเป็นตัวซอยให้เฮาได้มีสติพิจารณากิเลสในใจเจ้าของ บ่แม่นมาเฮ็ดให้เจ้าของทุกข์ แม่นว่า โอ้ย กูสิเฮ็ดได้บ่ บุญก็ บางคนก็มาเอาบุญคือว่าล่ะ มาเข้ากรรมฐานเอาบุญ มาเข้ากรรมฐาน เนี่ย แก้บน แก้บน บวชแก้บนไปนั่นน่ะ เห็นบ่ มาเอาพุทธศาสนาเป็นเรื่องที่ว่าสิดลบันดาลให้มาแก้เฮ็ดหยัง แก้หยัง มันก็บ่ได้แก้จิตแก้ใจเจ้าของที่เห็นผิดเป็นตัว มันแก้บนแก้หยัง ไปบนบาน ขอนั่นขอนี่ แล้วก็มาบวชแก้บน 7 มื้อ 15 มื้อเพิ่น แล้วก็เสือกันมาเนี่ยนะ บวชชีบวชพระ โอ้ เห็นบ่ บ่ไปแก้บน มึงบนไว้ เห็นบ่ มึงก็มีอันเป็นไป เกิดอุบัติเหตุเพิ่นว่าได้ พอมาบวชเนี่ย 15 มื้อออกไป โอ้ ดี ชีวิตดีขึ้น มันเป็นความคิด มันเป็นความเชื่อเจ้าของ แต่ความจริงมันไม่ได้เกี่ยวกับความเชื่อไม่เชื่อ มันธรรมดา อีหยังสิเกิดขึ้นน่ะ มันไม่ได้แม่นว่าสิได้ดังใจตลอด กรรมเป็นของของตนที่ต้องเผชิญกับสิ่งดีสิ่งไม่ดีมา มันเหตุปัจจัยที่เราต้องเจอแนว เป็นธรรมชาติในนี้อยู่แล้ว สุดท้ายคนเฮาก็ต้องตายอยู่แล้ว แก่เจ็บตายธรรมดาอยู่แล้ว สิเกิดมาเพื่อให้ได้ดังใจคู่อย่าง เพราะอีหยังบ่ได้ดังใจ ว่ามีอีหยังเหตุร้ายเกิดขึ้น เพราะว่า เอ๊ะ เฮ็ดหยังว่ามีดีเนี่ย เกี่ยวกับอันนั้นอันนี้ได้ เพราะว่า มันแหละเกี่ยวกับหยังเนาะ มันเกี่ยวกับเจ้าของนั่นแหละ เห็นผิด แล้วก็เชื่อกันมานั่นนะ นี่แหละมันก็แก้ยาก ว่าละความเห็น แม้แต่ในด้านการปฏิบัติธรรม ก็ยังมีการ เนี่ย มีความเห็นที่แตกต่างกันไป เห็นบ่ ทางพุทธศาสนาเฮาก็ยังแบ่งนิกาย นิกายนี้จักแนวทางปฏิบัติหลาย เนี่ย แต่ถ้าว่ามองไปในแนวทางดับทุกข์นี่ก็ มันก็เป็นสิ่งที่ถูกต้อง แต่ถ้ามองไปในแนวทางที่ว่าสิ่งศักดิ์สิทธิ์อ้อนวอน มามองว่าพระพุทธเจ้าคือเทพเจ้าที่สิดลบันดาลให้เฮาเนี่ย อันนี้เป็นความเห็นที่ผิด บ่เข้าใจคำสอนพระพุทธเจ้า อันนี้นะ ยังบ่เข้าถึงจุดประสงค์ของพระพุทธเจ้า ถ้าเฮาเข้าใจว่า มาเข้าวัดมาฟังเทศน์ฟังธรรม ฟังคำสอน ทำบุญ ทำพิธีกรรมอะ โอ้ เป็นตัวกระตุ้นให้เฮาได้ศึกษาเรียนรู้กรรมฐาน บ่ได้แม่นว่ามาเฮ็ดเพื่อได้ดีมีเป็น นั่นแหละ มันอยู่ในระดับที่ว่าต้องทำความเข้าใจอยู่ ชาวพุทธเฮา ต้องอาศัยสื่ออธิบาย อาศัยพระในวัดแน่ บ่โยม บางเทื่อเฮาก็อาศัยเจ้าของศึกษาแน่ ในตำรับตำรา ยูทูบ เบิ่งโทรศัพท์ คู่มื้อนี่เห็นบ่ นี่แหละจั่งว่า โอ้ย มันศึกษากันได้ ธรรมะคู่มื้อนี่นะ มันมีบุญแล้ว บ่ต้องไปวัดก็เบิ่งทางโทรศัพท์ก็ได้ บ่ต้องไปวัดก็โอนเงินมาทำบุญก็ได้ อันเนี้ย เฮ็ดได้ตลอด บุญบาป ทำบุญได้ตลอด ภาวนาได้ตลอดคือกันนั่นแหละ เดี๋ยวว่ามันเข้าใจบ่การภาวนานะ นี่แหละตัวปัญญา เข้าใจก็สามารถที่จะดำเนินชีวิตไปแนวหน้าทางธรรมได้ มีกรรมฐานอยู่ในตัวเจ้าของตลอด บ่ต้องให้ครูบาอาจารย์มาเคี่ยวเข็ญ เพราะว่ามันเห็นทุกข์ในใจเจ้าของแล้ว เห็นความโง่ในใจ มันก็มีความเพียรนี่แหละ เนี่ย บ่จะทุกข์ บ่จะมาเกิดเป็นน้ำตา เป็นบ่อน้ำตาให้ไผ หรือว่าเป็นทุกข์นำไผ เป็นฮักอาลัยอาวรณ์ผู้ใดนะ มันเห็นบางเทื่อครูบาอาจารย์เพิ่นว่า โอ้ย ถ้าคนมันระลึกชาติได้เนี่ย มันบ่จะมาเกิดดอก มันมีแต่ทุกข์ อันนี้มันระลึกบ่ได้นี่แหละ แม่นบ่ แต่มื้อวานนี่ก็ยังจำบ่ได้อยู่ จักเฮ็ดหยังแน่ น่ะ มันลืมกันหมดแหละ บางเทื่อเพิ่นไปตกนรก โอ้ย กูเกิดเป็นมนุษย์แล้วก็กูได้ทำความดีทำบุญ พอมาเกิดเป็นมนุษย์ก็หลงลืม เห็นบ่ เพราะว่ามันบ่มีความสะสม ความเห็น เห็นบ่เนี่ย ตัวความเห็นนี่สำคัญ เห็นบ่ คือสัมมาทิฏฐิเนี่ย ถ้าไปเกิดเป็นหยัง มันได้มีสัมมาทิฏฐินี่ มันสิฝังรากเข้าไปในจิตในใจ เป็นนิสัย เนี่ย อุปนิสัยปัจจโย อุปนิสัยนี่แหละเป็นเหตุนี่ เป็นเหตุให้เฮามา เฮามีนิสัยมา ทั้งวัด ทั้งวา นั่น เป็นนิสัยเฮาตั๊ว เนี่ย มาสร้างต่อแล้วแหมบัดเนี่ย อย่าหนี ให้มันมีหลักมั่นคงต่อไป บ่แม่นว่ามาอยู่แล้วก็ โอ้ย บ่ได้ ปฏิบัติบ่ได้ละ ถอย เนี่ย ถอยไปไสล่ะ ไปตกนรกเท่านั้นแล้ว เราถอยไปไส มันมีแต่เดินหน้าตั๊ว คันเห็นทุกข์แล้วมัน เราถอยไปไส มันถอยไปเกิดเป็นหยัง มันมีแต่กรรม เห็นบ่โลก มีแต่การสร้างกรรม มีแต่การกระตุ้นให้เสพเดียว นะ มาทางธรรมแล้วมันก็โปร่งโล่งสบาย บ่แม่นบ่ บ่แม่นแล้ว เพิ่นว่าบางคนทุกข์ บวชมามันทุกข์ นั่นล่ะ เข้าใจผิด ความเห็นผิด ยังบ่เกิดปัญญาในทางธรรม ยังมีตัวตน มีเห็นประโยชน์ของพระธรรมคำสอนนี่แหละ มีเห็นก็คือมีเข้าใจนั่นแหละ ว่า เห็นว่ามีตัวกู มีความยึดมั่นว่าเป็นเฮาอยู่นั่นล่ะ มันเสพว่า เออ เฮ็ดไปแนวนี้มันทุกข์ เห็นบ่ มันจักได้หยังนะ มันยังคิดไปอยู่ได้พุงบ่นะ โอ้ กรรมฐานนี่มันเป็นสิ่งที่ต้องใช้ปัญญาในการใคร่ครวญพิจารณา เห็นเฮาแฮ่งมีกิเลสหนานี่มันต้องใคร่ครวญ ฟังดุๆ นั่นแหละอุบายที่สำคัญนี่ ฟังธรรมะ คือหลวงพ่อเพิ่นเว้าหั่นล่ะ มันต้องอาศัยปรุงแต่งภายนอกสังขารมากระตุ้นให้ใจมีสติ คือฟังธรรม ว่าพิจารณาเอาเองบ่ได้ เวลาเฮาย่างไปนี่ เฮาเห็นหยังนี่ บ่ได้ทันกิเลสมันได้แม่นบ่ ปรุงไปเลยว่า โอ้ กูบ่พอใจมึงละเนี่ย กูพอใจผู้นี้ละนะ บ่ได้ทันมีสติ พอได้มาฟังธรรมครูบาอาจารย์ โอ้ มีสติขึ้นมา โอ้ กูหลงไปแล้ว เพราะว่าคิดได้ได้บัดนี้ กูไปสูนใส่อีอันนั้น กูฮ้ายอีอันนี้ เพราะว่าสูนไปแล้วระลึกได้ เนี่ย แต่ให้พิจารณาขณะที่กระทบ บ่ทันกิเลส ก็เลยต้องมาอาศัยอุบายในการฟังธรรม กระตุ้นอุบายเข้ากรรมฐาน กระตุ้นให้มีสติ มันคิดไปในยาม บัดนี้มันสิน้อมไปได้ มันกระทบแม่นบ่ มันเริ่มคิดได้ มันก็ทัน มันเริ่มทันแล้วบัดนี้ เพราะว่า อาศัยภายนอกปรุงแต่ง ภายใน ให้มันมีสติ บัดนี้ถ้าเฮามีสติแล้ว เฮาก็บ่ต้องอาศัยสังขารภายนอก บ่ต้องอาศัยสื่อภายนอก บ่ต้องอาศัยพ่อแม่ครูบาอาจารย์ นี่แหละเพิ่นจั่งว่าพึ่งตัวเองได้แหละ พึ่งธรรม พึ่งตนพึ่งธรรม เอาได้กำลังของจิต ได้กำลังสติสมาธิแล้วเนี่ย กระทบหยังมันก็สักแต่ว่าไม่หลับ ไม่ต้องทำอะไร มันนี่เข้าใจเลยว่า โอ้ เป็นอันนี้เนาะ ตัวสติมาซอยให้เฮามีสติในการที่จะบ่มีตัวเฮาโผล่ขึ้นมา เป็นการตัดกิเลส ตัดอุปาทานขันธ์ ตัดความเป็นเฮาในนี้แหละ หมดกิเลสหม่องนี้ล่ะ หมดหม่องบ่มีกู ตัวกูนี่ละ เนี่ย คณะนี่บ่มีกูนี่นะ มันก็หมดกิเลส แล้วก็นิพพานแหละนี่ เนี่ย กระทบหยังเนี่ย ศึกษาไปละแหม เรียนรู้มันแหละ ทุกข์ก็ได้ มันยังทุกข์อยู่ก็เบิ่งมันแหละ โอ้ ยังโง่อยู่ สมน้ำหน้ามึง ก็สมน้ำหน้าตัวมันโง่ก็ตั้งหลัก ตั้งสติไม่ล่ะ ยะหยัง แล้วไปท้อแท้หยัง แฮ่งคักตั๊ว แฮ่งได้สู้ก็แฮ่งมีรสชาติตั๊ว อุปสรรคหลายเท่าใดแฮ่งเก่งขึ้นตั๊ว แม่นบ่ แฮ่งเจอทุกข์เท่าใดมันก็แฮ่งดีตั๊ว เจอคนด่าเท่าใดก็แฮ่งดีไว้ กูสิเห็น ความโง่เขามาด่า โอ้ ศูนย์ ศูนย์ กูสิทนไม่ไหวแล้ว ไม่ไหวแล้ว ไม่ไหวแล้วกู มันเพื่อซอยกูแน่ สู มาซอยกูแน่ มันเพื่อละซอยบัดนี้ กูสูนเอง กูก็ทุกข์เองนั่นเอง มันก็เห็นว่าแม่นบ่ ถ้าใจมันมาทางธรรม นี่แหละมันฮ้อน เห็นบ่ อาการร้อน ความโกรธ ความโลภ อยากได้มันก็นอนคิด โอ้ อยากได้อันนั้นเด้ มันนอน หาเงินทางใดไปซื้อเนาะ บางเทื่อ โอ้ อยากได้รถหรูๆ เด้ มานั่งขี่ไปหั่นไปนี่ไปเที่ยว บางเทื่อปรุงแต่งไป เนี่ย มันคิดไปได้หมดแหละ กิเลส แต่มันก็แค่คิดนั่นล่ะ ก็ฮู้ทันมันก็ดับ เห็นบ่ มันเป็นธรรมชาติธรรมดา นี่แหละเพิ่นว่ากรรมฐานนะ การเข้าใจสังขาร ความนึกคิดปรุงแต่ง แล้วก็รู้เท่าทันมันก็ดับไปนั่นแหละ วันนี้เฮามีหยังคิดก็คิดไปหั่นนะ คิดตามหน้าที่ คิดตามธรรมชาติเขา แล้วก็เบิ่งความคิดมันมีเฮาหลงในความคิดบ่ สุขทุกข์กับสิ่งที่เฮาคิดปรุงแต่งขึ้นมาบ่ เนาะ ปกติเฮาบ่ได้ศึกษา เฮาก็สิคิดหยังก็มีเฮาคิด มีเฮาหลง เนี่ย คิดอันนั้นได้ จำอันนี้ได้ เพราะว่าเจ้าของเก่ง ว่าผู้อื่นคิดบ่สู้เฮา เก่งบ่เท่าเฮา อันนี้มันก็มีอัตตาตัวตนมาข่มกัน ผู้นั้นได้ฟัง โอ้ กูคือบ่สู้เขา มีแต่ความหลงยึดถือกัน มานะทิฏฐิ เปรียบเทียบตัวตน นี่แหละ ตัวเขาตัวเฮาอยู่ในนี้แหละ มันยังมีตัวกูตัวสูอยู่ มันก็ยังทุกข์ เห็นบ่ มีเห็น บ่เห็นธรรมะ บ่เห็นอาการของใจที่ปรุงขึ้นมาเพื่อเสพกัน นั่นแหละศึกษาธรรมะ มันไม่ได้ศึกษาอยู่ทั้งธรรมทั้งเขาทั้งวัด หรือว่าอยู่อินเดียดอก อยู่กับหลวงปู่หลวงตาอยู่ไสดอก มันก็ซี้เข้ามาอยู่ในใจเฮานี่แหละ กรรมฐาน ใจที่มันบ่มีเฮาหั่นล่ะ ใจที่บ่แม่นใจนี่แหละ ให้มันเข้าใจธรรมชาติที่เกิดขึ้น อารมณ์สุขทุกข์ต่างๆ ตาเห็นรูป หูได้ยินเสียง กินข้าวก็รู้ไป รสชาติต่างๆ เป็นธรรมชาติที่เฮาอยู่กับสิ่งนี้มาตลอดชีวิตแล้ว แต่เฮาขาดการศึกษาเท่านั้นเอง ในการกระทำสิ่งต่างๆ มันมีแต่เสพไปนะ เนี่ย ลักษณะของกิเลสมันแหละ กระทบหยังก็เพลินไปกับสิ่งกระทบนั้น ด้วยตัวตนเข้าไปเสพ วันนี้มาในทางธรรมมันก็จะศึกษา ก็คือกระทบอย่างพิจารณา ภะ